بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ އަޚުންކަމުގައިވާ ރޮހިންގާގެ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ދިމާވެފައިވާ ދަތި ޙާލަކީ އަޅުގަނޑުމެން އެންމެން ވެސް އެކަމުގެ ހިތާމަ އިޙްސާސް ކުރަން ޖެހޭނެ ކަމެއް. އެއީ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންގެ އިސްލާމީ އުއްމަތް ސިފަކުރައްވާފަވަނީ އެއް ހަށިގަނޑެއްގެ ސިފައަކަށް. އެ ހަށިގަނޑުގެ ކޮންމެ ގުނަވަނަކަށް އަނިޔާއެއް ލިބި، ވޭނެއް އަޅާ ކަމުގައި ވީނަމަވެސް، މުޅި ހަށިގަނޑު އެކަމުގަ ހޭލާ ހުންނަން ޖެހޭ ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމީ އުއްމަތް ސިފަ ކުރައްވާފަވަނީ. އެހެން އަޅުގަނޑުމެން ވާން ޖެހޭނެ އަޅުގަނޑުމެން އަތުގައިވާ އެއްޗަކުން، އެއީ ކިތަންމެ ކުޑަ އެއްޗެއް ކަމުގައި ވީނަމަވެސް، އެމީހުންނަށް ހޭދަކުރާ ބައެއްކަމުގަ. އެއީ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه. ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އީމާންކަން ފުރިހަމަވީ ކަމުގަ ނުވާނެ، އެމީހެއްގެ އަމިއްލަ ނަފްސަށް އެ އެދޭ ކަންތައް އޭނާގެ މުސްލިމް އަޚާއަށް އެދިއްޖައުމަށް ދާންދެން. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މީހާ ޙާޟިރު ކުރެވި، އޭނާގެ ކަނާތް ފަރާތަށް އޭނާ ބަލާއިރު، އޭނާ ކޮށްފައިވާ ޢަމަލުތައް މެނުވީ ނުފެންނާނެތެ. އަދި އޭނާގެ ވާތް ފަރާތަށް އޭނާ ބަލާއިރު، އޭނާ ކޮށްފައިވާ ޢަމަލުތައް ނޫން އެހެން އެއްޗެއް ނުފެންނާނެ. އަދި އޭނާ ކުރިމައްޗަށް ބަލާއިރުގަ ނަރަކަ ނޫން ތަނެއް ނުފެންނާނެ. ދެން ޙަދީޘް ކުރެއްވި، اتقوا النار ولو بشق تمرة. ކަދުރު ފަޅިއެއް ﷲ މަގުގަ ޞަދަޤާތްކޮށް ކަމުގަ ވީނަމަވެސް، ތިޔަބައިމީހުން ނަރަކައިން މިންޖުވާށޭ.